안녕하십니까. 시예술가 이혜정입니다. 어느새 2021년도 9월의 중순. 제발 이제 좀 가라고 애원을 하는 코로나는 가지 않고 세월만 유수같이 흐르고 있네요. 여러분 그동안 건강하셨죠? 이혜정과 함께하는 시 퍼포먼스 시간입니다. 지난번 이 자리에서 여러분들과 함께 찍었던 시 퍼포먼스를 보신 분들의 반응이 너무나 폭발적이어서 그 성원에 힘입어 앞으로도 꾸준히 이 프로그램을 진행하려고 합니다. 지금은 코로나 시국이라 진행이 많이 느리지만 앞으로는 간격을 좀 당겨서 진행하려고 생각하고 있습니다. 오늘 이 시간에는 꼭 퍼포먼스가 아니라 그냥 신앙송을 하는 분들도 있고 또 퍼포먼스 작품을 만들어서 하는 분들도 있습니다. 그냥 심플한 신앙송을 하는 것과 시 퍼포먼스를 하는 걸 비교해서 보시다 보면 어떤 차이가 있는지 알게 되고 보다 깊게 또 보다 폭넓게 신앙송 예술을 이해하는 데 많은 도움이 되시리라 생각합니다. 오늘 총 13분의 시 예술가분들이 저와 함께 하실 텐데요. 신앙송 예술계에서 이미 명성을 떨치고 있는 대선배님들과 또 이제 시작한 지 몇 개월 되지 않은 까마득한 후배님들도 계십니다. 오늘 이 자리에서 서로의 모습을 보면서 또 그동안 열심히 갈고 닦은 자신의 모습을 보면서 서로 밀어주고 끌어주는 좋은 발표의 장이 될 수 있고 또 오늘 이 시간을 지켜보시는 애청자분들에게는 아름다운 시를 감상하고 힐링하면서 이 어려운 코로나 시국을 잘 이겨낼 수 있는 좋은 에너지를 얻을 수 있는 시간이 되시리라 생각합니다. 그럼 지금부터 이혜정과 함께하는 시 퍼포먼스 그 막을 올리겠습니다. 먼저 여러분들께 여는 시를 한 편 들려드리면서 출발하겠습니다. 감사합니다. 우리들 마음속에 문정희. 빛은 해에게서만 오는 것이 아니었다. 지금이라도 그대 손을 잡으면 거기 따뜻한 체온이 있듯 우리들 마음속에 살아있는 사랑의 빛을 나는 안다. 마음속에 하늘이 있고 마음속에 해보다 더 눈부시고 따스한 사랑이 있어 어둡고 추운 골목에는 밤마다 어김없이 등불이 피어난다. 누군가는 세상은 추운 곳이라고 말하지만 또 누군가는 세상은 사막처럼 끝이 없는 곳이라고 말하지만 무거운 바위 틈에서도 풀꽃이 피고 얼음장을 뚫고도 맑은 물이 흐르듯 그늘진 거리에 피어나는 사랑의 빛을 보라. 거칠은 산등성이를 어루만지는 따스한 손길을 보라. 우리 마음속에 들어있는 하늘
해보다 눈부시고 따스한 빛이 아니면 어두운 밤에 누가 저 등불을 켜는 것이며 세상에 봄을 가져다 주리. 오카리나 안미용. 태초에 하나님은 흙을 빚어 사람을 만드셨고 이제 사람은 흙을 빚어 소리를 만든다. 잠든 흙을 깨워 속을 비우고 몇 개의 구멍을 뚫어 숨을 불어넣는다. 모든 살아있는 것들에게는 저마다 자신들만의 소리가 있어. 바람은 바람의 소리를 품었고 물에게는 물의 소리가 흐르듯 한 줌의 흙에게는 미처 깨어나지 못한 소리의 꿈이 있었다. 천상에서 들려오는 하늘 소리, 휘파람 소리, 고향 흙에서 태어나는 영혼의 음률.
목마와 숙녀 박윤아. 한 자리의 술을 마시고 우리는 버지니아 울프의 생애와 목마를 타고 떠난 숙녀의 옷자락을 이야기한다. 목마는 주인을 버리고 그저 방울소리만 울리며 가을 속으로 떠났다. 술병에서 별이 떨어진다. 상심한 별은 내 가슴에 가볍게 부서진다. 그러한 잠시 내가 알던 소녀는 정원의 초목 옆에서 자라고 문학이 죽고 인생이 죽고 사랑의 진리마저 애증의 그림자를 버릴 때 목마를 탄 사랑의 사랑은 보이지 않는다. 세월은 가고 오는 것. 한때는 고립을 피하여 시들어가고 이제 우리는 작별하여야 한다. 술병이 바람에 쓰러지는 소리를 들으며 늙은 여류 작가의 눈을 바라다 보아야 한다. 등대 불이 보이지 않아도 그저 간직한 패시니즘의 미래를 위하여 우리는 처량한 목마 소리를 기억하여야 한다. 모든 것이 떠나던 죽음 그저 가슴에 남은 희미한 의식을 붙잡고 우리는 버지니아 울프의 서러운 이야기를 들어야 한다. 두 개의 파리툼을 지나 청춘을 찾은 뱀과 같이 눈을 뜨고 한 잔의 술을 마셔야 한다. 인생은 외롭지도 않고 그저 낡은 잡지의 표지처럼 통속하거나 한탄할 그 무엇이 무서워서 우리는 떠나는 것일까? 목마는 하늘에 있고 가을바람 소리는 귓전에서 철렁거리는데 가을바람 소리는 내 쓰러진 술병 속에서 목매어 우는데 가을바람 소리는 내 쓰러진 술병 속에서 목매어 오는데 우리 둘 사랑이 사라진다 해도 내 서늘한 가슴에 있네. 모서리 황인선.
모서리에서 만나자. 그대 손끝과 내 손끝이 맞닿는 저 구석에서 만나자. 거기엔 어릴 적 쪼그려 앉아 위로받던 온기가 남아있으니 우리 모서리에서 만나자. 덧붙인 신문 조각이 냉벽을 감싸고 쪽창을 넘어오는 달빛에 헝겊인형 손때 묻은 기억이 먼지처럼 일어나는 곳. 거기에는 우리가 생각지 못한 비밀 있어. 새로운 세상이 활짝 열리니 이쪽과 저쪽이 만나고 아래와 위가 하나 되는 신령스러운 곳에서의 합일. 바람이 삼삼한 밤에는 벽 모서리에 신비로운 귀열도 있을 테니 촛농처럼 녹아 스리슬쩍 스며들어 귀뚜라미가 들려주는 구애 노래를 밤새워 부르자. 그대의 길과 나의 길이 만나는 모서리, 그 하나 된 공간에서 석류꽃이 빨간 심장을 터뜨리려니 이는 태초부터 그대와 내가 하나로 묶인 까닭이다. 그대와 내가 하나로 묶인 까닭이다. 담장을 허물다 공강경. 고향에 돌아와 오래된 담장을 허물었다. 기울어진 담을 무너뜨리고 삐걱거리는 대문을 떼어냈다. 담장 없는 집이 되었다. 눈이 시원해졌다. 너티나무가 너티나무군을 수십 평과 까치집 세체를 가지고 들어왔다. 나뭇가지에 매달린 벌레와 새소리가 들어오고 잎사귀들이 사귀는 소리가 어머니 무릎 위에서 듣던
마른 귀지 소리를 내며 들어왔다. 하루 낮에는 노루가, 이틀 저녁은 멧돼지가 마당으로 가로질러 갔다. 겨울에는 토끼가 먹이를 구하러 내려와 밤콩 같은 똥을 싸고 갈 것이다. 풍년 초꽃이 하얗게 덮인 언덕의 과수원과 연못도 들어왔는데, 연못에 담긴 연꽃과 구름과 해와 별들이 내 소유인 양 뿌듯하였다. 미루나무 수십 그루가 줄지어 서 있는 금강으로 흘러가는 냇물과 냇물이 차우르 그늘인 논 수십만 마지기와 들판을 가로지르는 외산면 무량사로 가는 국도와 국도를 기어다니는 하루 수백 대의 자동차가 들어왔다. 사방 푸른 산이 흘러내리는 월상과 청태산까지 나의 소유가 되었다. 마루에 올라서면 보령 땅에서 솟아오른 오수산 봉오리가 가물가물 보이는데, 나중에 보령의 영주와 막걸리 마시며 소유권을 다투어 볼 참이다. 오수산을 내놓기 싫으면 딸이라도 내놓으라고 협박할 참이다. 그것도 안 되면 하늘에다 울타리를 쳐서 보령 쪽으로 흘러가는 구름과 해와 달과 별과 은하수를 멈추게 할 것이다. 공시 가격 900만 원짜리 기울어져가는 시골 헛집 담장을 허물고 나서 나는 큰 고래 영주가 되었다. 나는 왕이로소이다. 홍사영. 나는 왕이로소이다. 나는 왕이로소이다. 가장 가난한 농군의 아들로서, 그러나 시왕전에서도 쫓겨난 눈물의 왕이로 소이다. 맨 처음으로 내가 너에게 준 것이 무엇이냐 이렇게 어머니께서 물으시면, 맨 처음으로 어머니께 받은 것은 사랑이었죠마는 그것은 눈물이더이다 하겠나이다. 다른 것도 많지만 맨 처음으로 내가 나에게 한 말이 무엇이냐 이렇게 어머니께서 물으시면, 맨 처음으로 어머니께 드린 말씀은 젖주세요 하는 그 소리였지만 그것은 우와 하는 울음이었나이다 하겠나이다. 다른 것도 많지만 이것은 노상
왕에게 들려주신 어머니의 말씀인데요. 왕이 처음으로 이 세상에 올 때에는 어머니의 흘리신 피를 몸에다 휘감고 왔더랍니다. 그날의 동네에 늙은이와 젊은이들은 모두 무엇이냐고 쓸데없는 물음질로 한창 바쁘게 오고 갈 때에도 어머니께서는 기꺼움보다도 아무 대답도 없이 속 아픈 눈물만 흘리셨답니다. 발가승이 어리랑 나도 어머니의 눈물을 따라서 발버둥질 치며 으아 소리쳐 울더랍니다. 그날 밤도 이렇게 달 있는 밤인데요. 으스름달이 물에 서고 뒷동산의 부엉이 울음을던 밤인데요. 어머니께서는 그 슬픈 옛 이야기를 하시다가요 일 없이 한숨을 길게 쉬시며 웃으시는 듯한 얼굴을 얼른 숙이시더이다. 왕은 노상 버리신 눈물이 나와서 그만 끝까지 설케 울어버렸소이다. 울음의 뜻은 도무지 모르면서도요 어머니께서 좋으실 때는 왕만 혼자 울었소이다. 어머니의 지우시는 눈물이 젖먹는 왕의 뺨에 떨어질 때면 왕도 따라서 시름 없이 울었소이다. 11살 먹던 해 저월 열나흘 날 밤 맨잿더미로 그림자를 보려 갔을 때인데요. 명이나 긴가 짧은가 보려고 왕의 동무 장난꾼 아이들이 심술스럽게 놀리더이다. 모가지 없는 그림자라고요. 왕은 소리쳐 울었소이다. 어머니께서 드시도록 휴글까 겁이 나서요. 나무꾼의 산타령을 따라가다가 건너산 비탈로 지나가는 상두꾼의 그 슬픈 노래를 처음 들었소이다. 그 길로 옹달 우물로 가자면 지름길로 들어서면 찔레나무 가시덤불에서 철향이 우는 한 마리 파랑새를 보았소이다. 그래 철없는 원이랑 나는 동무라 하고 쫓아가다가 돌뿌리에 걸려 넘어져서 무릎을 비비며 울었소이다. 할머니 산소 앞에 꽃 심으러 가던 한식 날 아침에 어머니께서는 왕에게 하얀 옷을 입히시더이다. 그리고 기민 머리를 단단히 따주시며 오늘부터는 아무쪼록 울지 말아라. 아, 그때부터 눈물의 왕은 어머니 몰래 난 모르게 속 깊은 소리 없이 혼자 우는 그것이 버릇이 되었소이다. 누런 떡갈나무 우거진 산길로 허물어진 봉화뚝 앞으로 쫓기니의 노래를 부르며 어슬렁거릴 때에 바위 밑에 돌부처는 모른 채 하며 함중년하고 앉았다이다. 아야, 뒷동산의 장군 바위에서 날마다 차고하는 뜬 구름은 얼마나 많이 왕의 눈물을 씻고 갔는지요. 나는 왕이로소이다. 어머니의 애아들 나는 이렇게 왕이로소이다. 그러나 눈물의 왕, 이 세상 어느 곳이든지 서름 있는 땅은 모두 왕의 나라로소이다.
다람벽이 있어. 백성. 오늘 저녁 이 좁다란 방의 흰 바람벽에 어쩐지 쓸쓸한 것만이 오고 간다. 이 흰 바람벽에 희미한 15촉 전등이 지치운 불빛을 내어던지고 때그른 다 낡은 무명 셔츠가 어두운 그림자를 쉬고 그리고 또 달디단 따끈한 감주나 한 잔 먹고 싶다고 생각한 내 가지가지 외로운 생각이 헤매인다. 그런데 이것은 또 어인 일인가? 이 흰 바람벽에 내 가난한 늙은 어머니가 있다. 내 가난한 늙은 어머니가 이렇게 시퍼러둥둥하니 추운 날인데 차디찬 물에 손은 담그고 무이며 배추를 씻고 있다. 또 내 사랑하는 사람이 있다. 내 사랑하는 어여쁜 사람이 어느 먼 앞대 조용한 개포가의 나지막한 집에서 그의 지아비와 마주 앉아 태국국을 끓여놓고 저녁을 먹는다. 벌써 어린 것도 생겨서 옆에 끼고 저녁을 먹는다. 그런데 또 이스마카야 어느 사이인가 이 흰 바람벽엔 내 쓸쓸한 얼굴을 쳐다보며 이러한 글자들이 지나간다. 나는 이 세상에서 가난하고 외롭고 높고 쓸쓸하니 살아가도록 태어났다. 그리고 이 세상을 살아가는데 내 가슴은 너무도 많이 뜨거운 것으로 허젓한 것으로 사랑으로 슬픔으로 가득 찬다. 그리고 이번에는 나를 위로하는 듯이 나를 울력하는 듯이 눈질을 하며 주먹질을 하며 이런 글자들이 지나간다. 하늘이 이 세상을 내일 적에 그가 가장 귀해하고 사랑하는 것들은 모두 가난하고 외롭고 높고 쓸쓸하니 그리고 언제나 넘치는 사랑과 슬픔 속에 살도록 만드신 것이다. 초생딸과 바구지꽃과 짝새와 당나귀가 그러하듯이 그리고 또 프란시스 젠과 도현명과 라이넬 마리아 릴케가 그러하듯이
당신을 나의 누구라고 말하리. 나를 누구라고 당신은 말하리. 마주 불러볼 정다운 이름도 없이 잠시 만난 우리 오랜 이별 앞에 섰다. 갓 추수를 해드린 허울온 밤이랑에 노을을 등진 긴 그림자 모양 외로이 당신을 생각해온 이 한설. 삶의 100가지 갓난을 견딘다 해도 못내 이것만은 두려워했습니다. 눈 멀듯 보고 지운 마음 신의 보태심 없는 그리움에 버려 이 타는 듯한 갈망. 당신을 나의 누구라고 말하리. 나를 누구라고 당신은 말하리. 우리 다 같이 늙어진 어느 훗날에 그 전날 잠시 창가에서 울던 어여쁘디 어여쁜 후조라고나 할까. 옛날 그 옛날에 이러한 사람이 있었더니라. 애뜯는 한마음이 있었더니라. 이렇게 죄 없는 얘기거리라도 될까. 우리들 이제 오랜 이별 앞에 섰다. 찔레. 문정희. 꿈결처럼 초록이 흐르는 이 계절에 그리운 가슴 가만히 열어 한 그루 찔레로 서 있고 싶다. 사랑하던 그 사람 조금만 더 다가서면 서로 꽃이 되었을 이름. 오늘은 송이송이 흰 찔레꽃으로 피워놓고 먼 여행에서 돌아와 이슬을 털듯 추억을 털며 초록 속에 가득히 서 있고 싶다. 그대 사랑하는 동안 내겐 우는 날이 많았었다. 아픔이 출렁거려 늘 말을 잃어갔다. 오늘은 그 아픔조차 예쁘고 뾰족한 가시로 꽃 속에 매달고
슬퍼하지 말고 꿈결처럼 초록이 흐르는 이 계절에 무성한 사랑으로 서 있고 싶다. 6월이 오면 도종환. 아무도 오지 않는 산속에 바람과 뻐꾸기만 웁니다. 바람과 뻐꾸기 소리로 감자꽃만 피어납니다. 이곳에 오면 수만 마디의 말들은 모두 사라지고 사랑한다는 오직 그 한마디만 깃발처럼 나를 흔듭니다. 세상에 서로 헤어져 사는 많은 일들이 있지만 정녕 우리를 아프게 하는 것은 이별이 아니라 그리움입니다. 남북 산천을 따라 미리삭 마늘 잎새를 말리며 흔들릴 때마다 하나씩 되살아나는 바람의 그리움입니다. 당신을 두고 나 혼자 누리는 기쁨과 즐거움은 모두 쓸데없는 일입니다. 떠오르는 아침 햇살도 혼자 보고 있으면 사이는 저녁 노을 그림자에 지나지 않습니다. 내 사는 동안 온갖 것 다 이룩된다 해도 그것은 반조가리일 뿐입니다. 살아가며 내가 받는 웃음과 느꺼움도 가슴 반쪽은 늘 비워둔 반평생의 것일 뿐입니다. 그 반쪽은 늘 당신의 몫입니다. 빗줄기를 보내 감자순을 아름다운 꽃으로 닦아내는 그리운 당신 눈물의 몫입니다. 당신을 다시 만나지 않고는 내 삶은 완성되어지지 않습니다. 당신을 다시 만나야 합니다. 살아서든 죽어서든 꼭 다시 당신을 만나야만 합니다. 살아서든 죽어서든 꼭 다시 당신을 만나야만 합니다.
직지 혼불 임준빈 달빛 흐르다 멎은 듯 감물 찬 당신의 고요는 떠나간 그 자리가 못내 아쉬워 흐느낍니다. 들리시나요? 고요를 흔들다 못해 자취를 감춘 흥덕사 풍경 소리는 바람 몰아쳐도 침묵으로 일관이시더니 아예 자태를 숨겼습니다. 그 숨결 간데없고 지금은 거센 솔바람이 뒤덮다가 봄을 맞은 산목령꽃 향기가 당신의 체취로 휘돌다 갑니다. 향기로움도 사치스러운 당신의 겸손은 봄냄도 명성도 이미 접어 금속활자 속에 배어있는 아릿한 혼이 막역한 활자장 곤장 속에 번진 매운매처럼 아립니다. 홍불이시여 민족애로 불타는 고국이시여 당신은 지금 이름 없는 이름으로 어디에 계신답니까? 프랑스 하늘에 흐린 날 먹구름으로 일렁이다 본향의 향수로 청아함 떨치신 그리움들이 프랑스 국립 도서관 유리창을 수없이 두드렸을 울분과 분노 천둥처럼 들려옵니다. 천번을 그리고 만번을 불러도 불러봐도 응답 없는 말 없는 자의 말 눈 감아도 보이고 듣지 않아도 생각나는 당신은 기필코 꺼지지 않는 혼의 등불입니다. 사평역에서 곽재우 막차는 좀처럼 오지 않았다. 대합실 밖에는 밤새 송이눈이 쌓이고 흰보라 수수꽃 눈시린 유리창마다 톱밥난로가 지펴지고 있었다. 금음처럼 몇천 졸고 몇천 감기에 쿨럭이고 그리웠던 순간들을 생각하며 나는 한 줌의 톱밥을 불빛 속에 던져주었다. 내면 깊숙이 할 말들은 가득해도 청색의 손바닥을 불빛 속에 적셔두고 모두들 아무 말도 하지 않았다.
것이 때론 술에 취한 듯 한두릅의 굴비 한 광주리의 사과를 만지작거리며 귀향하는 기분으로 침묵해야 한다는 것을 모두들 알고 있었다. 오래 앓은 기침 소리와 쓴 약 같은 입술 담배 연기 속에서 싸르 싸르 눈꽃은 쌓이고 그래 지금은 모두들 눈꽃의 화음에 귀를 적신다. 자정 넘으면 낯설음도 뼈아픔도 다 서론인데 단풍잎 같은 면잎에 차창을 달고 밤 열차는 또 어디로 흘러가는지 그리웠던 순간들을 호명하며 나는 한 줌의 눈물을 불빛 속에 던져 주었다. 꽃이 한 개. 김구영. 생각해 보았니? 하느님께서 이 세상을 처음 만드실 적에 꽃이도 꼭 한 개씩만 만드셨단다. 채송화 꽃이도 한 개, 해바라기 꽃이도 한 개, 맨드라미 꽃씨도 한 개. 그런데 보아라, 세상에 얼마나 많은 채송화 꽃씨가 있고 맨드라미 꽃씨가 있는지. 꽃씨 한 개가 싹 트고 자라고 퍼져서 이토록 세상을 밝고 아름답게 만들고 있구나. 너의 가슴에 사랑의 꽃이가 한 개 있다면? 내가 바라는 세상, 이기철. 이 세상 살면서 내가 하고 싶은 일은 사람이 많이 다니는 길가에 꽃모종을 심는 일입니다. 한 번도 이름 불려지지 않은 꽃들이 길가에 피어나면 지나가는 사람들이 그 꽃을 제 마음대로 이름 지어 부르게 하는 일입니다. 아무에게도 이름 불려지지 않은 꽃이 혼자 눈시울 붉히면 발자국 소리를 죽이고 그 꽃에 다가가 시처럼 따뜻한 이름을 그 꽃에 달아주는 일입니다. 뿌리가 하얀 새가 와서 시의 이름을 단 꽃을 물고 하늘을 날아가며 그 새가 가는 쪽의 마을을 오래오래 바라보는 일입니다. 그러면 그 마을도
꽃처럼 예쁜 이름을 처음으로 달게 되겠지요. 그러고도 내가 하고 싶은 일이 남아있다면 그것은 이미 꽃이 된 사람의 마음을 시로 읽는 일입니다. 마을마다 살구꽃 같은 등불 오르고 식구들이 저녁상가에 모여 앉아 꽃물 든 손으로 수저를 들 때 식구들의 이마에 환한 꽃빛이 비치는 것을 바라보는 일입니다. 어둠이 목화송이처럼 내려와 꽃들이 잎을 포개면 그날 밤 갓 시집온 신부는 꽃처럼 아름다운 처다일 가질 것입니다. 그러면 나는 베갯모를 베고 그 소문을 화신처럼 듣는 일입니다. 님의 침묵. 한 영혼. 님은 갔습니다. 아, 사랑하는 나의 님은 갔습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 차마 떨치고 갔습니다. 황금의 꽃같이 굳고 빛나던 옛 맹산은 차디찬 티끌이 되어서 한숨의 미풍에 날아갔습니다. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음쳐서 사라졌습니다. 나는 향기로운 님의 말소리에 키웠고 꽃다운 님의 얼굴에 눈물었습니다. 사랑도 사람의 일이라 만날 때 미리 떠날 것을 염려하고 경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고
놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별은 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수바기에 들어봤습니다. 우리는 만날 때 떠날 것을 염려하는 것과 같이 떠날 때 다시 만날 것을 믿습니다. 아, 님은 갔지만 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 싸고 돕니다. 서정주. 귀 기울여도 있는 것은 역시 바다와 나뿐. 밀려왔다 밀려가는 무수한 물결 위에 무수한 밤이 왕래하나 길은 항시 어디나 있고 길은 결국 아무데도 없다. 아, 반딧불만한 등불 하나도 없이 울음에 젖은 얼굴을 온전한 어둠 속에 숨겨 가지고 너는 무언의 해심에 홀로 타오르는 한낮 꽃 같은 심장으로 진몰하라. 아, 스스로의 푸르른 정열에 넘쳐 둥그란 하늘을 이고 웅얼거리는 바다. 바다의 깊이 위에 내 구멍 뚫린 피리를 불고 정년아, 애비를 잊어버려, 애미를 잊어버려, 형제와 친척과 동무를 잊어버려, 마지막 내 계집을 잊어버려.
아라비아로 가라. 아니, 아메리카로 가라. 아니, 아프리카로 가라. 아니, 침몰하라. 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 오, 어지러운 심장의 무게 위에 풀잎처럼 흩날리는 머리카락을 달고 이리도 괴로운 나는 어찌 끝끝내 바다에 그득해야 하는가. 눈뜨라, 사랑하는 눈을 뜨라, 정년아. 산 바다의 어느 동서남북으로도 밤과 피해져준 국토가 있다. 아라스카로 가라. 아라비아로 가라. 아메리카로 가라. 아프리카로 가라. 고단하다 고단하다 시집살이가 고단하다 살에 질고 장참밭에 맥가같이도 지신맛은 배틀 소리 이어진 어머님 배틀에 앉아 무명을 짜셨다. 끌신을 신으신 그 모습 북과 바디와 함께 사셨다. 찍으라 탁 찍으라 초가 지붕엔 목화송이 수북 쌓이고 호롱불 녹아 퇴색한 창호에는 배틀에 앉은 야윈 그림자 멀리 개 짖는 소리에 발짓을 멈추고 솔가지 꺾이는 소리에 손을 놓는다. 무명끈 질끈 동여맨 우리님 언제쯤 오실까. 간절한 줄 당겨 날실대고 애타는 마음 푹 던져 시실대네. 동지 긴 밤 하얗게 세우면 회치는 소리 담장을 넘는다. 찍으라 찍으라 타. 바람 불고 눈 내리면 하늘에서 들려오는 듯 가슴 찌르는 어머니 배틀 소리
밀물로 왔다가 썰물로 빠져나간다. 밀물로 왔다가 썰물로 빠져 나간다. 고도의 위대한 지 고여있고 흐르지 않는 절대 고독의 시간. 원수 같은 사람이 그립다. 누굴 미워라도 해야 살겠다. 뭘 사랑해? 까마귀 한 상이 뭘 찾아댔는지 진종일 울어. 금부도사 행차가 나올지 모르겠다. 삶은 어차피 한바탕 꿈이라고 치부해도 귓가에서 치는 금관 조복의 슬림소리, 아내의 포도라운 살결 냄새, 아이들의 자지러진 울음소리가 끝내 잊히지 않는 지독한 형벌. 무슨 겨울이 눈도 없는가? 내일 없는 적소에 무릎 꿇고 앉으니 아직도 끊이지 못했구나 질긴 목숨의 끈. 소나무는 추위에 더욱 푸르니 붓을 들어 허망한 꿈을 그린다. 빼앗긴 들에도 봄은 오는가. 이상화. 지금은 남의 땅. 빼앗긴 들에도 봄은 오는가. 나는 온몸에 햇살을 받고 푸른 하늘 푸른 들이 맞붙은 곳으로 가르마 같은 눈길을 따라 꿈속을 가득 걸어만 간다.
입술을 담은 하늘아 들아 내 맘에는 내 혼자 온 것 같지를 않구나. 내가 끌었느냐 누가 부르더냐 답답하라 말을 해다오. 바람은 내게 속삭이며 한 자욱도 섰지 마라. 옷자락을 흔들고 종다리는 울타리 넘어 아시같이 구름 뒤에서 반갑다 웃네. 고맙게 잘 자란 보리밭아 간밤 차정이 넘어 내리던 고운 비로 너는 삼단 같은 머리를 감았구나. 내 머리조차 가뿐하다. 혼자라도 가쁘게나 가자. 마른 눈을 안고 도는 착한 도랑이 젖먹이 달래는 노래를 하고 제 혼자 어깨춤만 추고 가네. 나비 제비야 깍치지 마라. 맨드라미 틀맛꽃에도 인사를 해야지. 아주까리 기름을 바른 이가 지신 매던 그 들이라 다 보고 싶다. 내 손에 호미를 지어다 살찐 젖가슴 같은 부드러운 이 흙을 발목이 시도록 밟아보고 좋은 땀조차 흘리고 싶다. 강가에 나온 아이와 같이 짬도 모르고 끝도 없이 탔는 내 혼아 무엇을 찾느냐 어디로 가느냐 우습다 답을 하려구나. 나는 온몸에 햇살을 받고 푸른 하늘 푸른들이 맞붙은 곳으로 가르마 같은 논길을 따라 꿈속을 가듯 걸어만 간다. 그러나 지금은 들을 빼앗겨 봄조차 빼앗기겠네. 봉오리의 영가 문병란. 온 얼굴을 찡그려 보아도 끝내 말이 되어 나오지 않고 온 가슴을 치어짜 보아도 끝내 노래가 되지 않는. 어떻게 하면 손바닥 펴보이듯 내 가슴 당신 앞에 환히 보여줄 수 있을까? 10월의 가수원 우로 조용히 떠오르는 달. 말이 없어도 온몸으로 말하는 한떨기 불꽃이고 어떻게 하면 응열지고 뒤틀린 가슴 속에 차곡차곡 쌓인 슬픔을 실꼬리 풀듯 당신의 발 아래 펼칠 수 있을까? 한 송이 꽃으로 피워낼 수 없는 맵고 독한 나의 눈.
물처럼 출렁이지 못하는 피 아픈 나의 가슴을 열어 안아도 안아도 안을 길 없는 이미여. 오늘이 어둠만 에워싸는데 나의 아시는 어디서 머리털 깎이우고 심한 구박 모진 매에 울고 있을까. 나는 이 밤도 온몸으로 우는 벙어리 조국은 슬픈 아시의 운명인데 온 가슴 쥐어짜 보아도 온 얼굴을 찡그려 보아도 끝끝내 노래가 되지 않는다. 끝끝내 대답이 되지 않는다. 옛사람 풍류를 미칠까 못 미칠까. 천지간 남자 몸이 날만하니 하건만은 살림에 묻혀있어 기락을 말할 건가. 수간 목을 벽계수 앞에 두고 송주 우르리의 풍을 주인 되었어라. 엊그제 겨울 지나 새봄이 돌아오니 도화 행화는 석양리에 피어있고 녹양 방초는 새우 중에 푸르도다. 칼로 말아낸가 붓으로 그려낸가 조화 신공이 물물마다 헌사롭다. 수풀에서 우는 새는 춘기를 못 내겨워 소리마다 교태로다. 뭐라 일제하니 흥이에 달을 쏘냐. 시비에 걸어보고 정자에 앉아보니 소요음양하여 산일이 적적한데 한중 진리를 알리 없이 호재로다. 이봐 니웃들아 산수구경 가자쓰라. 답청을한 오늘하고 욕길한 내일하세. 아침에 채산하고 나주에 조수하세. 갓 깨어 익은 술을 갈건으로 바타놓고 꽃나무 가지 꺾어 수놓고 먹으리라. 화풍이 건드불어 녹수를 건너오니 청양은 잔해지고 낙홍은 옷세진다. 준중이 피었거든 날다리 아려라. 소동아 해다려 주가에 술을 메고 어른은 막대짓고 아예는 술을 메고 한 미움 만보하여 시냇가에 호자 앉아 명사 맑은 물에 찬시어 부어들고 청류를 굽어보니 또 오나니 도하로다. 무릉이 가깝도다 재매의 긴거인고
송간 세로에 두견화를 붙이들고 봉두에 급히 올라 구름 속에 앉아보니 천천말락이 곳곳에 벌려있네. 연하이리는 금수를 잡혔는 듯 엊그제 검은들이 봄빛도 유효할사 공명도 날끼우고 부기도 날끼우니 청풍명월 외에 어떤 벗이 있사올꼬. 단표누왕의 후튼 헤음 아니하네. 아무타 백년의 행락이 이만한들 어찌하리. 사랑의 골병 들어 앓다가는 청각 사랑한단 말 한마디 그게 뭐 어려워서 가슴에 묻어든지 속 태우다 가는구나. 한번 시원히 불러보지 못하고 북만 가는 저 청각 애처로운 발걸음 떨어지질 않아 내 집 앞에 서 있는데 저걸 어쩌나. 마을 사람들 숨죽이고 지켜본다만 당돌하게 내 방으로 뛰어들어 넋이 부서지느라 억장 무너지는 소리 귀담으며 벽에 걸린 치마저고리 움켜쥐고 뛰쳐나와 맺힌 한 풀어주라 맺힌 한 풀어주라 지붕에 던졌더니 그제야 사녀 발걸음을 떼는구나. 드는 그 사람 내게로 오네. 상여를 부수고 내게로 오네. 깊은 밤 소리 없이 방문 열고 들어오네. 이불을 덮었으면 이불 속으로 들어오고 오금을 틀면 오금 속으로 들어오네. 숨겨두고 숨겨라던 말 들을까 드러내어 화살을 맞을까. 태어나 어미정 모르다가 서러운 어미정 올마울 때 그 사람 내게로 오네.
이 하루 어디에 부나. 진사의 무릎인가, 선사의 목탁인가, 아니면 선비의 먹물인가. 풀고 가야지, 풀고 가야지. 가야금 뜨뜻 내 가슴 뜯으며 풀고 가야지. 상살리 벽계수야, 수의감을 자랑마라. 일도 창해하면 다시 오기 어려워라. 명월이 만 공산허니 쉬어간들 어떠리. 행복, 유치환. 사랑하는 것은 사랑을 받는 이보다 행복하나니라. 오늘도 나는 에메랄드빛 하늘이 환히 내다보는 우체국 창문 앞에 와서 너에게 편지를 쓴다. 행기를 향한 문으로 숱한 사람들이 제각기 한 가지씩 생각에 족한 얼굴로 와선 총총히 우표를 사고 전보지를 받고 먼 고향으로 또는 그리운 사람께로 슬프고 즐겁고 다정한 사연들을 보내나니 세상의 고달픈 바람결에 시달리고 나붓기어 더욱더 의지 삼고 피어 흥크러진 인정의 꽃밭에서 너와 나의 애틋한 연분도 한망울 연연한 진홍빛 양귀비 꽃인지도 모른다. 사랑하는 것은 사랑을 받는 이보다 행복하나니라. 오늘도 나는 너에게 편지를 쓰나니 그리운이여, 그러면 안녕. 설령 이것이 이 세상 마지막 인사가 될지라도 사랑하였으므로 나는 진정 행복하였네라.
베개 문정희 어느 해인가 어머니는 명주 옷을 뜯어 오색물을 들여 자신의 수의를 짓기 시작했다. 치마, 저고리, 베개, 손싸개 그리곤 한지의 이름을 오려 써서 사이사이 가지런히 꽂아놓았다. 틈만 있으면 어머니는 그것을 우리에게 보이고 싶어했다. 죽음을 나누고 싶어서였을까? 공포를 만져보고 싶어서였을까? 그때마다 오빠는 바쁜 척 사라져버리고 나는 얼굴을 가리고 다른 방으로 도망쳐버렸다. 그래서 어머니는 사촌이나 오촌들이 오면 그것을 꺼내놓았다. 나는 죽음 옷 준비가 다 됐다고. 날 받아놓은 신부가 혼수를 펴놓고 자랑하듯 했다. 친척들은 모두 대접으로 고개를 끄덕이고는 볼 일이 있어서 곧 자리를 털고 일어섰다. 그래서 어머니는 그것을 끈떨어진 여행 가방에 담아 아파트 처마 밑에 매달아 놓고 하루에도 몇 번씩 저기 있다 필요할 때 당황 말고 척 찾았어라 신신 당부했다. 어머니는 한 새벽에 우리에게 그것이 필요할 때를 남겨주고 조용히 떠나갔다. 삭은 낙엽처럼 가라앉았다. 나는 손가락으로 처마 밑을 가리켰고 사람들은 그 가방을 열고 수의를 꺼냈다. 아, 아, 거기에서 파르르 한 마리 나비가 날았다. 서툰 어머니의 조선 글씨가 포로롱거렸다. 베개, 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 베개. 어머니는 땅에 묻히고 나비는 남았다. 남아서는 밤마다 내 머리만 피로 오려낸 벼랑 위에서 흰 칼춤 추었다. 이승과 저승을 나라
갔습니다. 사랑하는 나의 님은 갔습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 적은 길을 걸어서 차마 떨치고 갔습니다. 황금의 꽃같이 굳고 빛나던 옛 맹세는 차디 찬 티끌이 되어서 한숨의 미풍에 날아갔습니다. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음쳐서 사라졌습니다. 나는 향기로운 님의 말소리에 기먹고 꽃다운 님의 얼굴에 눈 멀었습니다. 사랑도 사람의 일이라 만날 때 미리 떠날 것을 염려하고 경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고 놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수바기에 들어보았습니다. 우리는 만날 때 떠날 것을 염려하는 것과 같이 떠날 때 다시 만날 것을 믿습니다. 님은 갔지만은 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 휩싸고 돕니다. 복사꽃 어머니 차경녀. 5월의 간이역에 당신이 내리던 날 목숨 다한 꽃의 비상 잠시 빛나는 그 모습 한평생을 바라보던 당신에게로 이제 고개 들어 마주합니다. 바람으로 가득 찬 내 사랑 까칠한 나무피를 벗겨낸 자리에 복사꽃 속의 숨은 이름 엉엉 빠지는 그리움에 무작정 용서했던 기억만으로 당신에게 나는 갑니다. 한 줄 흔적도 없는 삶을 왜 그리 분주하고 힘들게 밟아왔는지 당신은 알면서도 그냥 이 계절 한창 피어오르면 되는 것을 그러다 놀란 듯 떨어지면
되는 것을. 오랜 세월 혼수 상태된 희망, 그 속에서도 붉은 등으로 우뚝 서서 환한 살빛을 쏘아대는 당신은 풍성한 표적입니다. 사랑하라고, 사랑하라고, 떠나기 전에 사랑하라고, 바람에 순종하는 문풍지처럼 오늘은 복사꽃 바람이고 싶습니다. 관동별곡 정철. 강호의 병이 깊어 중림에 누웠더니 관동 800리의 관찰사를 명하시니 어우와 성은이야 갈수록 망극하다. 연춤은 달려들어 경회로 남문 바라보며 하직하고 물러나니 옥절이 앞에 섰다. 평구역 말을 갈아 흙수로 돌아드니 섬강은 어둠엔가 치악산이 여기로다. 소양강 내린 물이 어디로 든단 말인가. 외로운 신하 떠나는 길에 백발도 많고 많다. 동주밤 겨우 새고 북관정에 올라보니 삼각산 제일봉이 하마 거의 보일러라. 궁예왕 대월터에 까막같이 지적이니 천고의 흥망을 아는지 모르는지. 회양의 옛 이름이 우연히도 같을시고 급장유 풍채를 다시 아니 볼 것인가. 가명하니 무사하고 시절이 3월인제 화천 시내길이 풍악으로 뻗어 있다. 행장을 다 떨치고 돌길에 막대 짚어 백천동 옆에 두고 만복동 들어가니 은 같은 무지개 옷 같은 용의 꼬리 섞여 돌며 뿜는 소리 심리에 자자하니 들을 죄는 우레로니 볼 죄는 눈이로다. 금강대 맨 위층에 선악이 새끼치니 봄바람 흙피리에 초참을 깨웠던지 희고 검은 모습으로 공중에 솟았더니 서우의 옛 주인을 반겨서 넘노는 듯. 소향로 대향로 눈 아래 굽어보며 정향사 진을 때에 다시 올라 바라보니 여산의 진면목이 여기서 다 보이네. 어와 조화웅이 야단스럽고 야단스러워라. 섰거든 섰지나 말고 낡은 뛰지나 말지. 연꽃을 꽂은 듯 대곡을 묶은 듯 동해를 박차는 듯 북극을 괴어는 듯 넓도다 망고대 외롭도다 혈망봉이 하늘에 침이여 무슨 일을 사려고 천만겁이 신하도록 굽힐 줄 모르는가. 어와 너로구나. 너 같으니 또 있는가.
계심대에 다시 올라 중향성 바라보며 1만 2천 몸을 역력히 헤아리니 동마다 맺혀 있고 끝마다 서린 기운, 맑거든 좋지 말고 좋거든 막지 말지. 저 기운 훑어내어 인거를 만들고자 모습도 그지없고 형세도 많고 많다. 피로봉 상상봉에 올라보니 그 누군가 동산 태산이 어느 것이 높다던고, 노나라 작은 줄도 우리는 모르거든 넓거나 넓은 천하 어찌하여 작단 말인가. 어와 저 경지를 어이하면 알 것인고, 오르지 못하거니 내려감이 이상하랴. 원통골 좁은 길로 사자봉을 찾아가니 그 앞에 너럭바위 활용소가 되었구나. 천년 늙은 용이 굽이굽이 서여 있어 주야로 흘러내려 창해에 이었으니, 풍운을 언제 얻어 삼일루를 내릴 건가. 그늘에 시든 풀을 다 살려내려구나. 마하연 묘길상 안문제에 넘어들어 외나무 썩은 날이 불정대에 올라가니 천길의 절벽을 공중에 세워두고 은하수 한 구비를 마디마디 베어내어 실같이 풀어서 배같이 널었으니 그림 같은 열두 구비 내 보기엔 여럿이라. 이적선이 이제 있어 다시 의논하게 되면 여산이 여기보다 낫단 말 못하리라. 산중을 매양 보랴 동해로 가졌구나. 남녀로 완보하여 산영루에 올라오니 영롱한 계곡물과 우짖는 새소리는 이별을 원망하는 듯, 정기를 떨치니 오색이 넘노는 듯, 북과 필이 섞어 부니 해운이 다 그치는 듯, 명사길 익숙한 말이 취선을 빗겨 태우고 바다를 곁에 두고 해당화 꽃밭으로 들어가니 백구야 날지 마라 네 벗인 줄 어찌하니. 금난굴 돌아다녀 총석정에 올라가니 백운루 남은 기둥 다만 넷이 서 있구나. 중국의 명장 공수의 작품인가. 귀신의 조화 부리는 도끼로 다듬었나. 구태여 육면은 무엇을 본뜯는가. 고성 구경일랑 그만두고 삼일포를 찾아가니 붉은 글씨 완연한데 사선을 어디 갔나. 여기 3일 묵은 후에 어디 가서 또 묵었나. 선유담 영랑호 거기에 가 있는가. 청단정 만견대 몇 군데에 앉아 놀았던가. 이 화는 벌써 지고 접동새 슬피울 때 낙산 동쪽 언덕으로 의상대에 올라앉아 일출을 보리라 밤중에 일어나니 사문이 피어오르는 듯 융룡이 떠 파치는 듯 바다에서 솟을 때는 온 세상이 일렁이더니 하늘 가운데로 치올랐더니 가는 털조차 이리로다. 아마도 지나가는 구름이 해 근처에 머물세라. 시선은 어디 가고 싶구만 남았느냐. 천지간 장한 기별 자세하기도 하구나. 석양의 현산에 철쭉꽃을 밟아가며
우계주진에 의지하여 형포로 내려가는데 심리 빙환을 다리고 또 다려 울창한 솔밭 속에 실토록 펼쳤으니 물결도 잔잔하여 모래를 해리로다. 외로운 배를 띄워 정자 위에 올라가니 강문교 넘은 곁에 태양이 거기로다. 조용하다 이 기상, 넓고 멀다 저 경계, 이보다 더 갖춘 곳이 또 어디 있으리요. 홍장의 옛일을 야단스레 이야기할 만하구나. 강릉태 도호부의 풍속이 좋으시고 저료의 정문이 마을마다 열렸으니 비옥 가봉이 지금도 있다 하리. 진주한 축서로 50천 흐른 물이 태백산 그림자를 동해로 담아가리. 차라리 한강의 남산 아래에 닿게 하고 싶구나. 왕정이 유한하고 풍경이 못내 좋아 극한 회포도 많거니와 객수도 둘데 없다. 뗏목을 띄워내어 투어로 향해 볼까. 선의를 만나러 단혈에가 머무를까. 하늘 끝을 못내 보아 망향정에 올라보니 바다 밖은 하늘인데 하늘 밖은 무엇인가. 가뜩이나 성난결에 그 누가 놀라게 해 불거리 뿜거리 야단스레 구는지고 은산이 부서져 천지사방에 흩날리는 듯한데 5월 하늘에 백설은 무슨 일인가. 어느새 밤이 되어 풍랑이 잠들거늘 부상지척에서 명호를 기다리니 서광천장이 보이는 듯 숨는구나. 주렴을 다시 걷고 어깨를 다시 쓸며 샛별이 돋도록 굳게 앉아 곧게 앉아 바라보니 백년화 한 가지를 그 누가 보냈는가. 이 좋은 세계를 다른 이에게 다 보이고 싶구나. 유화주 가득 부어 달에게 물은 말이 영웅은 어디 가고 사서는 그 누군고. 아무나 만나 그 옛날 아득한 옛 소식을 묻자 하리 선산동에 갈 길도 멀고 먼다. 솔뿌리 베고 누워 붙잠을 잠깐 드니 꿈에 한 사람이 그대를 내 모르랴 하늘의 진선이라. 황정경 한 글자를 어찌 잘못 읽어두고 인간세에 내려와서 우리를 따르는가. 잠깐만 가지마 내 술 한 잔 먹어보. 북두성 기울여 창해수 구원해어 저 먹고 날 먹이거늘. 서너 잔 기울이니 산들바람 솔솔 불어 두 어깨 축혀들고 구만리 창공을 웬만하면 날겠구나. 이 술 가져다가 온 세상에 고루 나눠 억만창생을 다 취하게 만든 후에 그제야 다시 만나 또 한 잔 하자꾸나. 그 말이 마치자 그 사람은 학을 타고 구만리 창공에 올라가니 공중
통소 소리 어제런가 그제런가 나도 꿈을 깨어 바다를 굽어보니 깊이를 모르거든 가인들 어찌할리 명월이 천산 말라게 아니 빛인데 없다 방배단에서 이윤재 망향 경모제를 올리면 향불 연기는 개들끼리 꼬리를 흔들며 북으로 북으로 올라가는데 바람 한 줌이라도 기척 있을까 귀를 세우고 고개를 쳐들어도 북녘 하늘은 너무 멀리 있다. 고향 땅이 지척인데도 생사조차 모르고 지내온 수십 년 세월이 철마는 달리고 싶다. 표지판 앞에 멈춰 서 있네. 실상에 술 한잔 올리다 말고 누군가가 터뜨린 오열에 술잔도 출렁이고 솔바람도 애곡하고 70여 년을 참고 흐른 임진강물도 끝내 어깨를 들썩이며 흐느끼는데 가로막힌 산하는 언제쯤 풀리려나 재관이 충문을 소지하니 불꽃으로 타오르던 염원도 재가 되어 사라지고 임진강변 새기르기 떼들만 무리를 지어 자유의 다리쯤 쉽게 넘더니 고구려의 하늘로 높이 높이 치솟는구나 누군가가 그랬습니다. 인연이란 잠자리 날개가 바위에 스쳐 그 바위가 눈꽃처럼 하얀 가루가 될 즈음 그때서야 한번 찾아오는 것이라. 누군가가 그랬습니다. 나무와 구름 사이, 바다와 섬 사이, 그리고 사람과 사람 사이에는 수천 수만 번의 애달고 쓰라린 잠자리 날개짓이 숨쉬고 있음을 인연 서설 문병란 꽃이 꽃을 향하여 피어나듯이 사람과 사람이 서로 사랑하는 것은 그렇게 묵묵히 서로를 바라보는 일이다. 물을 찾는 뿌리를 안으로 감춘 채 원망과 그리움을 불길로 건네며 너는 나의 애달픈 꽃이 되고 나는 너의 서러운 꽃이 된다. 사랑은 저만치 피어있는 한 송이 불꽃
이 애틋한 몸짓, 서로의 빛깔과 냄새를 나누어 가지며 가진 것 하나씩 잃어가는 일이다. 각기 다른 인연의 한끝에 서서 눈물에 젖은 정한 눈빛 하늘거리며 바람결에도 곱게 무늬지는 가슴, 사랑은 서로의 눈물 속에 젖어가는 일이다. 오가는 인생길에 애틋이 피어났던 너와 나의 애달픈 연분도 가시단 불질레 꽃으로 어우러지고, 다하지 못한 그리움, 사랑은 하나가 되려나 마침내 부서진 가슴 빛빛 노을로 타오르나니. 이 밤도 파도는 밀려와, 이 밤도 파도는 밀려와 잠 못 드는 바닷가의 모래알로 부서지고, 잠 못 드는 바닷가의 모래알로 부서지고, 사랑은 서로의 가슴에 가서 고이 죽어가는 일이다. 사랑이 죽어가는 일이다. 까마귀는 까치와 다르다. 마른 가지 끝에 높이 앉아 먼 설원을 굽어보는 저 형형한 눈, 고독한 이마, 그리고 날카로운 부리. 얼어붙은 지상에는 그 어디에도 나달 한 톨 보이지 않지만, 그대 차라리 눈발을 뒤지다 굶어 죽을지언정 결코 까치처럼 인가의 앞마당을 넘보진 않는다. 거물테면 철저하게 거머라. 단 한 개의 깃털도 남기지 말고, 겨울 되자 온 세상 수북히 눈이 내려 저마다 하얗게 하얗게 분장하지만, 나는 빈 가지 끝에 홀로 앉아 말없이 먼 지평선을 응시하는 한 마리 검은 까마귀가 되리라. 50년 살고 보니 나는 구름의 딸이요 바람의 연인이라. 눈과 서리와 비와 이슬이, 강물과 바닷물이 뉘기 아닌 바로 나였음을 알아라. 수리부엉이 우는 이 겨울도 한밤중 뒤뜰 언 밭을 말달리는 눈바람에 마음 헹구는 바람의 연인, 가슴 속 용광로에 불 지피는 황홀한 거짓말을, 오 미쳐볼 뿐 대책 없는 불쌍한 희망을 내 몫으로, 오늘 몫으로 사랑하여 흐르는 일. 사가질수록 새우젓갈만 나듯이, 때올룩에 쩔을수록 인생다워지듯이, 산다는 것도 사랑한다는 것도 때묻히고 더럽혀지며,
진실보다 허상에 더 감동하며 정직보다 죄업에 더 집착하며 어디론가 쉬지 않고 흘러가는 것이다. 나란히 누웠어도 서로 다른 꿈을 꾸며 끊임없이 떠나고 떠도는 것이다. 멀리 멀리 떠나갈수록 가슴이 그득히 채워지는 것이다. 갈 때까지 갔다가는 돌아오는 것이다. 하늘과 땅만이 살 곳은 아니다. 허공이 오히려 더 살만한 곳이며 떠돌고 흐르는 것이 오히려 사랑하는 것이다. 돌아보지 않으리. 문득 돌아보니 나는 흐르는 구름의 딸이요 떠도는 바람의 연인이라. 애비는 종이었다. 밤이 깊어도 오지 않았다. 밥뿌리같이 늙은 할머니와 대추꽃이 한 주 서 있을 뿐이었다. 어매는 달을 두고 풋살구가 꼭 하나만 먹고 싶다 하였으나 흙으로 파란벽한 호롱불 밑에 손톱이 까만 애미의 아들. 가보년이라던가 바다에 나가서는 돌아오지 않는다 하는 외할아버지의 수많은 머리털과 그 커다란 눈이 나는 닮았다 한다. 23해 동안 나를 키운 건 차라리 바람이다. 세상은 가도 가도 부끄럽기만 하더라. 어떤 이는 내 눈에서 죄인을 읽고 가고 어떤 이는 내 입에서 천치를 읽고 가나 나는 아무것도 뉘우치진 않을 한다. 찬란히 피어오는 어느 아침에도 이마 위에 얹힌 시의 이슬에는 몇 방울의 피가 언제나 섞여 있어 볕이거나 그늘이거나 혓바닥 늘어뜨린 병든 숙회마냥 헐떡거리며 나는 왔다. 한 번도 웃어본 일이 없다. 한 번도 울어본 일이 없다. 웃음도 울음도 아닌 나의 얼굴. 도대체 웃음이란 얼마나 가볍게 스쳐가는 시장기냐. 도대체 울음이란 얼마나 짓궂게 왔다 가는 봉안증이냐. 한때 나의 푸른 이맘에 검은 눈썹 언저리에 메어본 덧없음을 이어 오늘 꼭 가야 할 아무데도 없는 낯선 이 길머리에 쩔룩쩔룩 다섯자보다 좀 더 큰 키로 나는 섰다. 어쩌면 나의 키가 끄는 나의 그림자는 이렇게도 우두키 웬 땅을 덮는 것이냐. 지나는 거리마다 쇼윈도 유리창마다
얼른 얼른 내가 나를 알아볼 수 없는 나의 얼굴. 산 모퉁이를 돌아 논가 외딴 우물을 홀로 찾아가선 가만히 들여다봅니다. 우물 속에는 달이 밝고 구름이 흐르고 하늘이 펼치고 파란 바람이 불고 가을이 있습니다. 그리고 한 사나이가 있습니다. 어쩐지 그 사나이가 미워져 돌아갑니다. 돌아가다 생각하니 그 사나이가 가엾어집니다. 도로가 들여다보니 사나이는 그대로 있습니다. 다시 그 사나이가 미워져 돌아갑니다. 돌아가다 생각하니 그 사나이가 그리워집니다. 우물 속에는 달이 밝고 구름이 흐르고 하늘이 펼치고 파란 바람이 불고 가을이 있고 추억처럼 사나이가 있습니다. 돌과 돌들이 굴러가다가 나를 두들기고 모래와 모래가 쓸려가다가 나를 두들기고 물결과 물결이 후비쳐가다가 나를 두들기고 너무도 기나긴 억겁의 세월 햇살과 햇살이 나를 두들기고 달빛이 나를 두들기고 깜깜한 밤들이 나를 두들기고 별빛과 별빛이 나를 두들기고 아 훌훌한 낙화가 꽃잎이 나를 두들기고 바람이 나를 두들기고 가랑비 소낙비 진눈깨비가 나를 두들기고 사랑눈 한방눈 눈보라가 나를 두들기고 우박이 나를 두들기고 그 분노가 나를 두들기고 회의와 불안, 고독이 나를 두들기고 절망이 나를 두들기고 아니, 사랑이 나를 두들기고 끝없는 뉘우침, 끝없는 기다림 갈망이 나를 두들기고 양심과 정의, 지성이 나를 두들기고 진리와 평화, 자유가 나를 두들기고 결애가 나를 두들기고 끝없는 아름다움 끝없는 아름다움 끝없는 아름다움 예술이 나를 두들기고 나사렛 예수 주 그리스도와 하느님 예수 주 그리스도와 하나님 말씀이 나를 두들기고
김치 별곡 이진주. 여기 계신 본임네들 이인의 사설 들어보소. 아침반 저녁상에 무슨 반찬 올랐던가. 때 아닌 신선노름 용미봉탕 나왔던가. 잔치상 받아놓고 산의 진미 즐겼던가. 라면에 김치 하나 만반진수 부럽잖니. 허다한 미식들이 식전방장 자랑할제 유구한 백의 민족 반상진미 김치로다. 등하가 불명이라 유래종류 볼짝시면 삼국시대 침체부터 임난 이후 붉은 김치 헤아려 꼽은 것만 180여 가지라니. 속 깊은 속대김치 업혀가는 보쌈김치 처녀 입속 석류김치 장가목간 총각김치 힘들라고 파김치 힘내라고 수상김치 어르신 모신 정성 지극할사 숙닥뚝이 이름 용모 다채로운 구년 친구 김치로다. 봄이면 얼갈이로 봄동김치 담가먹고 늦봄에는 담백하게 젓갈 없는 시돌이라. 여름이면 소박이에 열무김치 나박김치 가을에는 겉절이에 동아김치 별미로다. 겨울에는 김장 묻고 동치미를 마셔보세. 궁중 비왕 젖국지며 송송이를 아시는가. 임금 계신 한양에선 장김치를 올렸다네. 소박순우 경기도는 비늘김치 유명하고 옥빛나는 박김치는 양반고을 충청일미 강원 명물 해물김치 채김치도 즐겨보세. 풍류미향 전라도는 갓김치의 고들빼기 콩잎 우엉 골곰 짠지 경상도의 자랑이네. 삼다더라 제주에는 꽃봉일머리 동지김치 백년초며 유자 유채 전복까지 김치되네. 진정코 평안한가 평안도에 다다르면 가지김치 백김치가 북녘솜씨 보여주고 평양냉면 동치미는 막힌 속을 풀어주네. 고수분리 생소하다 황해도산 호박김치 감동젓 섭박지도 그 맛이 감동이네. 콩나물로 김치 담고 가자미 위로 식혜 담는 최고 줄령 함경도의 꽁김치는 어떠한가. 개성관광 시작되면 인삼김치 맛보겠네. 통일되면 김치 명성 세계 속에 더 빛나리. 김치의 맛과 효능 더욱 일러 무사마리. 부원인 줄 알면서도 제차 삼차 짚어보면 비타민 무기질이 세포균형 유지조절 무기산 섬유소가 대장 튼튼 몸매 날씬 이런 말이 유산균에 요구르트 울고 가네. 토하스 웰빙 비방 김치 안에 이미 있어 그 무서운 사스까지 끝내 침공 못하나니 전 세계의 이목들이 근역으로 모아지네. 보약이 웬 말인가 인삼녹용 필요 없고 다
탁월한 항암작용 병원 문도 멀어지네. 소금에 붉은 고추, 파마늘에 새양젓갈, 그 어떤 소체라도 어우러져 맛을 내고 가풍과 향토전통 아름다이 새겨있어 일본의 쯔깨모노, 서양의 피크린들, 우리네 김치명성 발꿈치나 따를 쏜가. 프로플 푸아그라 캐비어를 가는 말고 제비집 곰발바닥 몬도관의 집착 말게. 김치는 우리 조상 지혜문화 정수라네. 전통의 아름다운 세계 만방 떨치면서 그 향기 그 미덕을 천손만대 이어 가세. 꽃보리도 노래하고
Thank you.